सारी काल सारी पोरी ताका हला पोरी कोया पोरी नवा। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏ ఫొటోస్ కావచ్చు. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తాను. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ప్రతి దానికి ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ మధ్యలో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో దీనికి సో ఇక్కడ 11 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కూడా 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇది కూడా మధ్యలో ఉంటుంది. సో మధ్యలో అంటే లాస్ట్ వరకు లాస్ట్ ఉంటుంది. సో టైమింగ్ చెప్తా, టైమింగ్ చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ ఫిక్స్ 20 సెకండ్ దగ్గర, ఈ 20 సెకండ్ దగ్గర ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి సో మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, ఇక్కడ 2 ఫొటోస్, ఫస్ట్ 2 ఫొటోస్, మళ్ళీ ఈ ఎఫెక్ట్ 2 ఫొటోస్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ మూడవ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫస్ట్ నుంచి లాస్ట్ వరకు. సో ఇక్కడ ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్ వేసుకోండి. సో ఇప్పుడు ప్రతి ఫోటోకి సేమ్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో మొత్తానికి ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోండి, ఒక ఫోటో వదిలేసేయండి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ లాస్ట్ వరకు సేమ్ ఉంటుంది. లాస్ట్ ఇక్కడ 30 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. సో ఇక్కడ 22 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. ఈ సెకండ్ ఫోటో పేస్ట్ వేసి 2 ఫొటోస్ వదిలేసి మళ్ళీ ఒక ఫోటో పేస్ట్. ఇది లాస్ట్ వరకు ఇదే ఎఫెక్ట్ ఉంటుంది. ఇప్పుడు 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో
ప్రతి దానికి సేమ్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. సో ఇక్కడ 2 ఫొటోస్, మళ్ళీ ఇక్కడ 2 ఫొటోస్, 4 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ కంటిన్యూ చేసుకోండి. సో ఇప్పుడు లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయండి, లైక్ చేయకుండా వెళ్ళిపోకండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో మీరు కామెంట్ చేస్తేనే వీడియో నచ్చిందా లేదా అనేది తెలుస్తుంది. తప్పకుండా కామెంట్ చేయండి. అండ్ లైక్ మాత్రం కొట్టకుండా వెళ్ళిపోకండి. సో ఖచ్చితంగా నా కోసం లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా చేయడానికి ట్రై చేస్తా. సో మీరు నాకు సపోర్ట్ చేస్తూ ఉండాలి. సో నేను ఏ వీడియో అయినా కంప్లీట్‌గా ఎడిట్ చేసి చూపిస్తా. మీరు మాత్రం నాకు సపోర్ట్ చేస్తూ ఉండాలి ఫ్రెండ్స్. సో లాస్ట్ వరకు సేమ్ ఇలాగే ప్రతి ఫోటోని కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ ఇక్కడ 29 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.